응. 귀엽다. 아, 또 말해버렸네.
지금도 여러분 힘들어요. 알았어요? 갔다 와요. 나 영숙님이랑 대화도 너무 궁금한데? 보자 이제. 안녕하세요. 약간 무슨 말 할지 알 것 같아. 뭐 무슨 말? 영수님이 술 많이 먹고 싶고 힘든 이유가 어쨌든 두 명 중에 한 명한테는 아니라고 말을 해야 되니까 화장실 갔다가 이렇게 손 닦고 있는데 둘이 얘기하는 게 막 들리랑 말랑 했거든요. 막 들리는 거야. 회장이 기념하는